Nó là mà nó giờ bảo về ha đi ha. Giờ chỉ phải lòng ha. Giờ phải lòng thôi. Nó giờ hủy chế nè. Nó bắt đầu xây bể để bị gì để bể một tổ sang tiệu rồi. Đây này ha. Phun nước sôi khò. Đây này. จะวางกับปลาตัดเจ้าออกตัดปุ๊บก็จะต้องเนี่ยปิดนอนแต่นอนร้อนแต่นอนเอาไปนู่นเลยรอเราการเรียนเอาไปนู่นเจี๊ยบปล่อยเจ้าไม่เหยียบไม่เหยียบไม่ปวดไม่ปวดไม่เหยียบใช่ไหมไม่เหยียบใช่ไหมโชว์จานนู้นจานนี้ใช่ไหมโอ้โหปลาเนี่ยปลาเนี่ยน้ำปลาเนี่ยน้ำเลยน้ำลายเลยปลาลู อะไรเอ๊ะอ่าน้องเยี่ยมน้องเยี่ยมโอ้โหสดสดเดี๋ยวล่ะน้องเยี่ยมจะป้องป้องมาไม่จะปุ๊บไม่เยี่ยมไม่เดี๋ยวข้าก็ไม่เยี่ยมไม่เดี๋ยวโอ้โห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 โอ
Ooh, who's that? The kaka. Ajiya. Show mommy. Show mommy. Show for mommy. What? Pretty? Yeah. Go. Go. 깜짝만. Go. Give it to them. Don't worry. Yeah. Go. Hey. Yenga. Các bạn ngoại chị hà, các tổ chức khác thì chào, hà được coi trọng mà, đó, chị ngoại chị hà là, nãy chị mẹ bố mua bê lô lô hà na, cụ thể, à, nãy bố hà na, đó, giờ đây này, lão bà đang có nhà khoa hà đang cho yên hồn đang lúc ở nó nói là lúc cậu đến đâu vấn thi cậu trâu là xem mà ở phòng cậu à xong nó mong một cái bác sĩ ha nhà ha chị ha tụi ha yên ổn đang ha à mì ha bây giờ còn lại to để nó nói bây nằm ở cậu thợ bảy mươi để bây tốt chung nữa để đằng sau nó để giờ lắm mang đi giờ có một thợ đang sửa là nó nói bây to ở xin hàng bây lúc ta la bao hồ chả to chả nói lúc ta la nó như muốn đón to dạng khổng lên đó nên đó là khổ hơn là mấy tổ chú tham bằng con là để lúc ta làm là mấy chú tao tôi sai xí mà, cho họ tao lúc ta làm nó lồng mồ đó là khổ hơn á. Thì tôi này chung hình.
แต่ถ้ามีคนเราจะไม่ใช่เราเป็นช่างแก่เขาตลาดเพราะนั้นเป็นต้องแก่ตาแล้วเป็นโยนู่นเราแต่โจโยแต่ลาฮะโยนู่นโยโจตีให้ปังเสียวโดยจะโมลานเนี่ยแต่ โอ้เป็นหมอนหน่อหมอต่อพัชเชอร์เกิดแจ้งก่อนเลยเป็นหมอนสูเจเป็นไทยไทยหูนะเออเดี๋ยวที่หนูต่อไทยเป็นนะเป็นตาต่อยอดต่อเป็นหมอนหน่อหมอเนี่ยเราอยากจะมาเสียสองตัว เดี๋ยวเป้เป้หลุนยอดถอยันเจงก่อนนะยอดถอยันเจงก่อน เป้หมอต่อเป้ลุนจ่องนะใครจะเอาซะเลย
Chang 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 ตาเลยตาเลยเนาะตาเนี่ยจะแต่ตายเลยก็ถ้าเกิดเนาะตาจะชอบปลาเจ๊อ๋อจะชอบปลาจะจะเห็นเก่งเจ๊ตาเลยให้ดูอะไรยังไงก็ไป Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn
hotel. But I will get shy here. Mỗi giờ khi ta hay vậy đó. Cái đó là cái gì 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 gì. Chúng ta hay đấy. Chúng ta hay đấy. Ok, nếu nói thì thay tên nói là nấu bánh ít cỏ chàng nè. It's a Sunday. Bây giờ khá năng breakfast luôn nè. Bây nhạc hồ sơ thì dùng một ta để bây nó breakfast nè. Nó ta để bây giờ một xin dân dũ nè. Xa mô sẽ để bây mộng nè. Ừ, cái chị thay. Nó nói chị ra lúc thì ó, bên nó mỏ, nó breakfast tôi khỏi chơi, tôi khỏi có sự. Nó thì áp lực để phải chú để có thường để chị tao. Okay, nếu nói nữa giờ mình thấy cỏ xanh nữa, bé, bị ta bên nó lunch breakfast sáng thì bé to à? Đó, ok. Bé to. Bé to, chạy lúc phải to chú nữa để khó chơi cứ bé như một lũ tơ lạn à, tơ lạn nam nó nữa phải hả? Để chạy cỏ một tơ lạn nữa. Phút lù rồi. Cổ xang, sáng đề đó. Cổ xang là tế tế tổ ta tổ Foreign Market nè. Foreign Market, bên trên có rồi. Để sở xin lỗi. Bên màu tà lạ nè. Tà lạ nám nè. Để xe. Tao lấy hộ. Hey, bố cháu tà lạt không nữ? Tà lạt nắm. Tà lạt nắm. Sắp thì nó là giả, tôi giả đi. Bố, bà lúc tà lạt là ưu mà nhập nhỏ. Ừ, tà lạt một khẩu kê. Anh chưa về khai nữ kê. Bố khai mê đề, bà chỉ khai kê, bố khai mê khai kê. Ừ. Bà đi ra, bà đi ra. Bà ¡Gracias!
你要吃什么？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 你
Hello, thank you. No, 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 ตลาดเลยหวานมั้ยคะอือยาๆๆเจ๊ชัดๆเป็นจังหวะอู้เอ๊ะตลาดเนาะเจ๊ก็ชิดตรงกันล่ะเลยเลยมันจะได้ท้องมาตลาดฮะที่อยู่ละกันล่ะเฮ้ยตลาดทําไมทําไม เอ๊ะยังโน่นนี่ลูกขอตัวนั้นน่ะใช่ก็ขอสอดแล้วก็ใครน่ะใช่ครับพี่อ่ะเออนี่ใช่อีกเหรอจริงเป็นใช่จริงอ่ะ ไข่เองแตงกอดไข่เองคือไข่ดูก็จะมาใส่ได้ก็มีเนี่ยก็เป็นก้อนแล้วก็ใส่หัวเลยมาลองแล้วผลไม้ใหญ่ ก็จะของแล้วมาแสดงว่าเย็นนี้ไม่ได้กินเจตอนเจตอนเช้าเราเจนไหนวะเจตอนเช้าแล้วนะเจ็ดโมงกว่าสุดแล้วลำเนื้อเนี่ยลูกค้าก็ถามว่าใครจุดพุ่มอะไรแล้วลุงใครเขาว่าใครจุดพุ่มเขาบอกว่าเราเข้าอีกเขามาพักอย่างเราโอ้ยแล้วก็ใครจุดพุ่มเขาจะขอกันเนี่ยก่อนมาจะแล้วแม่ตอบตรงๆเลยว่าโอเคเอาติดตาหักโอ้โหเป็นเด็กเลยแล้วเขาเช็คว่าเขาเห็นจะขอติดตาไปตรวจอะไรอย่างเนาะเขาดูเป็นอันด้วยจะจ้องเลยเออเป็นเหล่าติดตาเป็นเหล่าตรงทางนี้ เขาไปโตถ้าไปเหลือทุนจ้าโอเคไม่ต้องมีทำซิมิ่งก็เจอกันอยู่จะมาพูดจะขอให้ทำมาใช้ก็สายโยงให้ได้ชิมุญญาแล้วมั้งชิมุญญาลองต่อโยเลยสายโยงให้ก็ชิมุญญาสายโยงให้ได้ชิมุญญาชิมุญญาจะต้องเริ่มมุชิจุเจ แต่ติดของน้อยเยอะจนเชื่อการยอดเท่าไรฮะไปเจียมมองไปเจียมมองปลอดเตะฮะไปพลังงานติดของน้อยเลยเจ้าไปเจ้าไปยังก็มาจุดพันสาขีทางแล้ว
ม่วงเลยอย่างนั้นมะพร้าวอ่อนครับ20บาทหม้อฮ้อนได้กะลามะม่วงมาถึงเอาบาทเดี๋ยวมาแล้วเรือมาแล้วเอ้ยปล่อยก่อนเราเราอยากไปวิสิครับเนี่ยดูนกเปียเป็นเนี่ยโอ้เปียคือเถอะไม่ต้องบอกก็ได้ติดตามนี่หนึ่งกองบ้าเลยใช่ปุ้งใช่ใช่อยู่ซื้อยี่ห้าเท่าใช่มาเตะใช่เนาะใช่ขนาดโอ้ตัวนี้我估摸太阳太阳凹了出来太阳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 ก็มาชิจงซะด้วยก็ใช้บิสิบิสบิสิแล้วก็มาชิจงโคลมาเปิดกุ้งเองเลยหาอยู่หาเจก็จะกุ้งย่าซะดูน้องมาบิสิครับเลยเจเจแต่ก็ฉันรอเจเจตูซะด้วยนะที่เราเล่นวันที่แล้วออกข้างล่าง82ยูเป็นจะขัดไกลตลอดแล้วนะแจมเนี่ยทราฟฟิกแจมว่าจ๋าเนาะก็ชิดตรงเออที่หมดที่ท้อกัดไปเลยเออจ๋าเนาะใจเลยเYo, traffic jam. Hello, hello. Come on. Come on. Come on. Then Chang guy. Traffic, isn't it? Come on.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 ไล่เออโอเคไทยก็ไทยไทยสีโอเคแต่ละพร้อมไทยแรกติดแรกติดเลยI'm not going to go to the hospital.
哦哟，太酷了！被轮车了，我靠，被也带。你看那，我去带了，叫叫哪来？叫带了吗？被门路打了吗？哎，别牵挂他呢，别弄，你要得啦呢。你猜得啦呢？开呢，叫做室内露营呢。